الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، އަޅުގަނޑުމެންނާ ކުރިމަތިލަމުން މިއަންނަނީ ވަރަށް ބަރަކާތްތެރި މައްސަރެއް، ދަރުމަޔާ ޘަވާބުން ފުރިގެންވާ މައްސަރެއް. އެ މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގުނަ މަތިވެރި ނިޢުމަތްތައް ބާވާލި މައްސަރެއް. އާދެ، ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަސް. އަޅުގަނޑުމެންނާ މި މަސް ކުރިމަތިލަމާ މިވަނީ ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ. ސުވާލަކީ، އާދެ، އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ މި މައްސަރާ އިސްތިޤްބާލު ކުރުމަށްޓަކާ މިހާރު ތައްޔާރުވީ؟ އަޅުގަނޑުމެންގެ ނަފްސުތަކުން ތައްޔާރުވެ އިސްތިޤްބާލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދަނީ. އާދެ، ކާކުތޯ ނޭދޭނީ މި ރަމަޟާން މަސް އަލްވަދާޢު ކިޔާއިރު އެމީހަކީ އެމީހެއްގެ ހުރިހާ ފާފައެއް ފޮހެވި ގޮސްފާ މީހެއްކަމުގަ ވާން؟ ކާކުތޯ ނޭދޭނީ މި ރަމަޟާން މަހަކީ، އާދެ، އޭގެ ސަބަބުން އޭނަޔަށް ސުވަރުގެ ޙައްޤުވާ ފަދަ މަހެއް ކަމުގަ ވެގެން ދާން؟ ކާކުތޯ ނޭދޭނީ، އާދެ، މި މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިންވަރު ކޮށްދެއްވާފާ މިވާ މަތިވެރި ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ މީހެއް ކަމުގަ ވާން؟ ހަމަ ޔަޤީން ކޮންމެ މީހަކުވެސް އެދޭނެ. އެހެންނަމަވެސް ހިތާމަޔަކީ އާދެ، އަޅުގަނޑު މުޖްތަމަޢު ތެރެއަށް ނަޒަރު ހިންގާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަމުންދަނީ އާދެ، އެތައް ބަޔަކު މި ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރަނީ ހަމަ ކުއްލިއަކަށް ނޭނގި ތިއްބާ ކަހަލަ ގޮތަކަށް. ރަމަޟާން މަސް އައުމުން ދެން ރޯދަ ހިފާލާ ކަހަލަ ގޮތެއްގަ، އެހެން މީސްތަކުން ވެސް ރޯދަ ހިފާތީ ނުވަތަ ތިމާގެ މައްޗަށް މި ރޯދަތައް ފަރުޟުވެފާ ވާތީ، ރޯދަ ހިފާ މީހެއްގެ ގޮތުން ރޯދަ ހިފާތީ މި ފެންނަނީ. ސުބްޙާނަﷲ، ހިތާމައާއެކު ފާހަގަކުރަންޖެހެނީ ބައެއް މީހުން މި ރަމަޟާން މަހުގަ ނުކާ ނުބޮއެ ހުންނަން ޖެހޭތީ އެކަމާ ރުޅިއައިސް ނުވަތަ އެއްޗެހި ކިޔާތަން މުސްލިމުން ކަމުގައިވެ ތިބެ. އެހެންނަމަވެސް އެހެން މީހުން ރޯދަޔަށް ތިބޭތީ ތިމާވެސް އެނޫން ގޮތެއް ނެތީމަ ރޯދަޔަށް ތިބޭ މީހުން ވެސް މަދުން ނަމަވެސް އެބަ ތިބޭ. އެހެންނަމަވެސް ވިސްނާލަމާ އަޅުގަނޑުމެން ޙަޤީޤަތުގަ މި މައްސަރާ އިސްތިޤްބާލު ކުރަން ޖެހޭ ގޮތުގަ އިސްތިޤްބާލު ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ދަރުމަޔާ ޘަވާބު އެބަވޭ. އާދެ، އަޅުގަނޑުމެން މި މައްސަރުގެ ބޭނުން ނުހިފާ، އާދެ، ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވެގެންވާ ބައެއް ކަމުގަ ވެގެން ހިނގާދާނެ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި މަތިވެރި ޙަދީޘް ބަސްފުޅު އަޅުގަނޑުމެން ވިސްނާލަމާތޯ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، أتاكم رمضان، ތިޔަބައިމީހުން ގާތަށް ރަމަޟާން މަސް އަތުވެއްޖެ، ތިޔަބައިމީހުންނަށް ރަމަޟާން މަސް ބައްދަލުކޮށްފިއޭ. ތަހުނިޔާ ވިދާޅުވަނީ އެ މައްސަރާ ކުރިމަތިލާ އެ މައްސަރުގެ ދަރުމަޔާ ޘަވާބަށް އެދި، އެކަމާ އުފާ ފާޅުކޮށް، ވިސްނާ ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުން، އަޞްޙާބު ބޭކަލުން، އެބޭކަލުން މި ރަމަޟާން މަހާ އެބޭކަލުން، އާދެ، ބައްދަލުވޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާފުޅު ކުރައްވާ، ރަމަޟާން މަސް އައުމުގެ ހަމަސް ކުރިން ފެށިގެން މި ރަމަޟާން މަހުގެ މި މަތިވެރި ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ބައެއްކަމުގަ ވޭތޯ، އެ ރަމަޟާން މަހުގެ އާދެ، ރޯދަ ހިފުމުގެ ތައުފީޤު ދެއްވާތޯ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، فرض الله عليكم صيامه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މައްސަރުގަ ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ހިފުން ފަރުޟު ކުރެއްވެވިއޭ. تفتح فيه أبواب الجنة، އަދި ސުވަރުގޭގެ ދޮރުކޮޅުތައް މި މައްސަރުގަ ހުޅުވިގެންވޭ. وتغلق فيه أبواب الجحيم، އަދި ނަރަކާގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވިގެންވޭ. އާދެ، މި މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާފައިވާ ދިންނެވުމާ ފުއްސެވުމުގެ ސަބަބުން، މަތިވެރި ދަރުމަޔާ ޘަވާބުގެ ސަބަބުން، އެތައް ބަޔަކު އެބައިމީހުންނަށް އެވާ ނުބައި މަގުތައް ބަންދުވެ، އެމީހުން އެ ހިނގަމުންދާ ނުބައި މަގުތައް ދޫކޮށް، ސުވަރުގޭގެ މަގަށް އާދެ އެބައިމީހުން މިސްރާބު ޖަހާ، އަދި އެމީހުން ކުރިން އެ ހިނގަމުންދިޔަ ނަރަކާގެ މަގު އެމީހުންނަށް ބަންދުވެގެންދޭ. އެއަށްފަހު ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، وصفدت الشياطين، އަދި ޖިންނި ޝައިޠާނުންތައް މި މައްސަރުގަ ކަސްތޮޅު އެޅުވިގެންދެޔޭ. ޖިންނި ޝައިޠާނުންތައް މި މައްސަރުގަ ކަސްތޮޅު އެޅުވިގެންދޭ. އެއަށްފަހު ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، لله فيه ليلة خير من ألف شهر. މި މައްސަރުގަ ވޭ ރޭ، އެރޭގެ ހެޔޮކަން 1000 މައްސަރަށްވުރެ އިތުރުވެގެންވެޔޭ، ގިނަގުނަވެގެންވެޔޭ. މި މައްސަރުގަ ވޭ ރޭ، من حرم خيرها فقد حرم. އަދި ދަންނާށޭ، އެ ރޭގެ އެ ހެޔޮކަމުން މަޙްރޫމްވެގެންފި މީހާ. ވިސްނާލައްވާ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ، 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރޭކަމުގަ ޙަދީޘްފުޅު ކުރައްވަނީ. 1000 މައްސަރަކީ މަދު ދުވަސްކޮޅެއް ނޫނޭ. لله فيه ليلة خير من ألف شهر. 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރޭ ވެޔޭ. 1000 މައްސަރު އަޅުގަނޑުމެން ޙަޔާތަށް ބަލާލަމާތޯ، މީހެއްގެ އުމުރަކީ 70 ވަރަކަށް އަހަރު. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކުޅިވަރާ މަޖަލުގަ ﷲ އަށް އުރެދުމުގަ ހޭދަކުރި ދުވަސްތައް ކަނޑާފަ އަޅުގަނޑުމެން ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރި ދުވަސްކޮޅު ބަލާފިކަމުގަ ވާނަމަ، ކުޑަކުޑަ ދުވަސްކޮޅެއް މިއޮތީ. އެކަމަކު ވިސްނާލާ، އެންމެ ރެއެއްގެ އަޅުކަން ކޮށްލަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެބަ މިންވަރު ކޮށްދެއްވައި 1000 މައްސަރުގެ، 1000 މައްސަރަކީ ކިތައް އަހަރުތޯ؟ 83 އަހަރަށްވުރެ ގިނަ ދުވަސް، 83 އަހަރަށްވުރެ ގިނަ އަހަރު. ވިސްނާލާ، އެންމެ ރޭގެ އަޅުކަން އަޅުގަނޑުމެން ކޮށްލާފިކަމުގަ ވާނަމަ، އެ ރޭގެ ހެޔޮކަން ލިބިގަންނަ އެބަޖެހޭ. އެހެންވެ، މި މައްސަރުގަ އެބަވޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރޭ. من حرم خيرها فقد حرم. އެ ރޭގެ ހެޔޮކަމުން މަޙްރޫމްވެގެންފި މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެޔޭ. އެރޭގެ އެ ހެޔޮކަމުން މަޙްރޫމްވެގެންފި މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެ. ސުބްޙާނަﷲ. އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ އެދޭނީ މި މައްސަރު އަޅުގަނޑުމެންނާ ބައްދާ ކިޔާ ދާއިރު އެމީހަކީ އެމީހެއްގެ އާދެ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވެފާ މީހެއްކަމުގަ ވާން. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން އަވަސްވެގަންނަންވީ މި މައްސަރުގެ މި ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ބައެއްކަމުގަ ވޭތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މައްސަރުގެ ކޮންމެ ރެއެއްގަ ނަރަކައިން އެތައް ބަޔަކު މިންޖުކޮށްދެއްވަވާ. އަޅުގަނޑުމެން އެހެންވެ މި ޢަޒުމާއެކީގަ މި މައްސަރާ ކުރިމަތިލާންވީ. އާދެ، ހަމަ ޔަޤީން އަޅުގަނޑުމެން ވެސް މި މައްސަރުގަ އީމާންކަމާއެކީގަ މި މައްސަރުގެ ދަރުމަޔާ ޘަވާބަށް އެދި ރޯދަ ހިފާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ހުރިހާ ފާފައެއް ފޮހެވިގެން ދާނެ. އާދެ، ތޯތޯ ވާހަކައެއް ނޫން އެއީ. އެންމެ މަތިވެރި ނަބިއްޔާ، އެއްވެސް ދޮގެއް އެ ނަބިއްޔާގެ އާދެ ދޫފުޅުން ބޭރުނުވާ މަތިވެރި ނަބިއްޔާގެ އެ މާތް ދޫފުޅުން ބޭރުވެފައިވާ މަތިވެރި ބަސްފުޅެއް. އާދެ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގެ ރޯދަތައް އީމާންތެރިކަމާއެކީގަ، އީމާންތެރިކަމާއެކީގަ މި މައްސަރުގައި ދަރުމަޔާ ޘަވާބަށް އެދި ހިފާފި މީހެއްގެ ދަރުމަޔާ ޘަވާބު ކޮބާތޯ؟ އާދެ، غفر له ما تقدم من ذنبه. އެމީހެއްގެ ހުރިހާ ފާފައެއް ފޮހެވިދާނެ. އާދެ، އޭނަ އެ ބޮޑެތި ފާފަތަކަށް ވެސް ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަތައް ވެސް ފުއްސަވާ ދެއްވާނެ، އިންޝާﷲ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން އެދެންވީ މި މައްސަރު އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާ ދާއިރު އަޅުގަނޑުމެންނަކީ ހުރިހާ ފާފައެއް ފޮހެވި ގޮސްފާ ބައެއްކަމުގަ ވޭތޯ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެފަދަ ބައެއްކަމުގަ ލެއްވެވުން. އާދެ، މި ޢަޒުމާއެކީގަ މި މައްސަރުގަ އަޅުގަނޑުމެން އިސްތިޤްބާލު ކުރަންވީ. މި ޢަޒުމު ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިކަމުގެ ތައުފީޤު ދެއްވަވާ، މި މައްސަރުގަ މިވާ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވަވާ، އަޅުގަނޑުމެންނަކީ ނަރަކައިން ސަލާމަތްވެ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލިބޭ ބައެއްކަމުގަ ލެއްވެވުން. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم.